ครับผมพี่น้องครับ สวัสดีครับทุกๆท่าน กำลังอยู่กับบ่าวมีช่องอีสานบ้านกูเองพี่น้องผม ฟ้าวเฮ็ดฟ้าวแล้วฟ้าวไปรีพี่น้อง ครับผม สวัสดีครับพี่น้องผม มาเบิ่งจ่อๆ ให้เฮ็ดสั้นๆ เนี่ย บ่าวมีว่ามันก็อาจสิเป็นของหนู แต่ว่าเบิ่งจั่งหนึ่งแล้วมันคือจั่งของขนแดงนั่นนะ เนี่ยมันขวด เห็นบ่ ขวดมื้อเช้านี้เด้นี่ นั่น นั่นพี่น้อง ฮอยขวด เห็นบ่ ฮอยขวด ฮอยขวดนั่น นั่น บ่าวมีเลยดักหนู หนูเด้อพี่น้องเด้อ หนู หนูพุก หนูแผงพี่น้องผม อันนี้เป็นเหยื่อ อันนี้เป็นเหยื่อพี่น้อง พี่น้องแนะนำมาเด้อครับเด้อ อันนี้เป็นเหยื่อ เอา ก็บ่ฮู้แล้วว่ามันสิเป็นแนวใด หลังหนึ่งบ่าวมีได้ดักไว้ทางพุ้น บ่าวมีได้ดักไว้โพนพุ้นพี่น้อง แล้วก็เอากระโพกมานำ บ่ฮู้ว่ามันสิเป็นจั่งใด เพราะว่ามันสิแล่นโขงนี่ เพราะว่ามื้อนั้นมันขาดอยู่นี่ นี่มันขาดอยู่นี่บริเวณนี่ นี่ บาดนี้บ่าวมีเลยลักเล่นๆ ต่อให้ถืกกะขาดนี่ หลังนี้ก็ได้ คันแม่นถืกกะขาด บาดมันมาขาดอยู่นี่แม่นบ่พี่น้อง นี่ นี่เห็นมาขาดอยู่นี่ นี่ นี่ลักบ่วงนะ นะ นะ ลักบ่วงเฮา แล้วก็ฮอยขวดมุนๆแนวนี่ พี่น้องว่าอีหยัง นี่ฮอยขวดมุนๆแนวนี่ นี่ นี่ บ่าวมีเลยว่า คันตามแล้วมันก็ต้องแล่นไปหั่น บ่อยากเอาบ่วงออกซื่อๆเด้เดี๋ยวนี้ นี่ บ่วง ไป แล้วก็พวกจอบพี่น้องบาดนี่ จอบมันแล่นไปนี่ละ เดี๋ยวยายแดงก็เฮ็ดแนว ยายแดงก็เฮ็ดแนวห่างคือกันอยู่ เหม็นปลาบ่าวมีได้มาสองหลัง เนี่ยมันแล่น มันน่าสงสัยแฮงพี่น้องผม เอา ไป ไป ไปฟังพุ้นหลังหนึ่ง เพราะว่ามันขาดอยู่นี่แม่นบ่พี่น้อง นี่ นี่มันขาดอยู่นี่นำ บ่าวมีก็เลยห่างไว้หั่น ล่อไว้หั่น คันมดบ่เข้ามาก่อนก็คือสิโอเคอยู่ดอก ไป จักสิไปอยู่ไสเด้บาด จอบอยู่ไสเด้บาด บ่าวมีก็ได้ เอากระโพกมาปานนี่ ขอให้มันกุ้งยุงกุ้งยุงพี่น้องผม บ่าวมีจับตายแน่นอนพี่น้อง บ่มีจับเป็น ขอให้มันมา จริงๆมันต้องมีหลายหลังกว่านี้เนาะครับเนาะ หมู่นี่แต่กี้เป็นคลอง แล่นบาดเพิ่นเอางัวควายมาลาม มาลาม มันเลย คลองมันเลยสูญไป มันก็เป็นตามีอีหลีดีแล้วเนาะพี่น้องเนาะ บ่แม่นว่าจั่งซั้นจั่งซี้เด้ นี่น้ำไหลจั่งซี้ นี่เหมาะสำหรับมันแล่นหากิน หากิน นี่คลองแปนเอือดเติดอยู่นะหมู่นี่ นี่มีแต่คลองอันเดียว นี่หมู่นี่ แต่ว่าฝั่งนี่บ่าวมีมั่นใจมันบ่ค่อยแล่น สิมีแต่หนูคือ ก็ถือว่าเฮาจอบยิง จอบหาซัลโวนกนำเนาะพี่น้องเนาะ จอบหาซัลโวนกนำ เฝ้ามื้อนี้ บ่เฝ้าบ่ได้ดอก อุ้ย ขวดหมุนอุ่ยปุ๋ยอยู่ นี่บ่วง อันเป็นบ่วงลวดน้อย เป็นบ่วงลวดเส้นน้อยๆ บ่าวมีก็ห่างถิ่มไว้จั่งซั้นล่ะพี่น้อง ถือว่าเฮาจอบถ้าซัลโวนกเนาะพี่น้องเนาะ หรือมันสิแล่นคาวแลงบ่พี่น้อง นี่ ดักไว้เบิดเด้เดี๋ยวนี้ ตัวนี้ หรือมันอยู่โพนนี่บ่พี่น้องผม หรือมันอยู่โพนนี่บ่ เป็นสงสัย สงสัย ดักเบิดคู่หม่อง นั่นกองเขาก็ได้ เอา โอเค ขอบคุณทุกไลค์ทุกซับทุกการติดการตามพี่น้องผม เดี๋ยวเจอกัน เดี๋ยวเจอกันแน่นอน สักครู่พี่น้อง สักครู่ได้มาแล้ว เอากระโพกมาพร้อม ไปอยู่จั่งใดบ่ฮู้ แต่ว่าไปหาหม่องจอบก่อนพี่น้องผม ขอบคุณครับ สวัสดีครับ